ีว่าละหมดเชียร์เพื่อนยี่เลยเจ้าตัวบิวเราพ่อมาขอจ้าวันนี้ขมยาไล่ด้วยนี่ลูกบ้าต้องมามาเลยเนาะจิโร่ดีว่าละบ่เชียร์เชียร์มาสู้เชียร์เพื่อพี่ผมขอมาลาวันนี้ลูกเนาะจิโร่ผมขอมาลาวันนี้ต้องสู้วันนี้ลูกเนาะจิโร่ดีว่าละบ่แกจะเราพินเอาเดบ้าจ่อเนาะเอาดับโชว์เดบ้าจ่อบ้างดีกว่ากันหรอกดีกว่าเราจะเราพูดมาก่อนเลยดีกว่าแล้วบ่ผมไม่น่าจีรุข้าวมาละกูเลยมาข้าวเบาขมยาเนาะจ่อเอาดับโชว์เนาะเอาดับโชว์เนี่ยขลุ่นเนี่ยไม่สนไรบาบีขมยาเนาะจ่อเราแกอองตะผิวตะบอกจ่อเนาะพี่นุ๊กตะบอกจ่อดีป่วยแล้วเราเมียนมานี่ซ้ายามั้ยเปียอองตะผิวพั่วทาได้ป่วยป่ะเนาะอองตะผิวพั่วพี่တော့ดาคําตัดได้ปုံစံเนี่ยสัตว์ทาดาบาลูกมีบีมาตีไล่พี่อองตะผิวโอ้ยท้องตัวเลยเปีย2မျိုးจ๋าอีกเปียเนาะเราเจ้าดูบิ๊กๆพ้องมาขอจ๋าบาเนี่ยเค้าดิพ้องอ่ะพ้องอึนเนี่ยล่นเนี่ยอ่ะสรอกไลค์ก็จ่าตัวတော့ပါတော့เนาะมาကျွန်တော်စာနဲ့ရေးပြီးတင်ထားတဲ့ဟာတွေတော့မှာတခြားဒီဖြစ်ကုန်အလေကြီးအောင်ကိုဘိုးကြီးကိုပေးတော့ခိုင်းပြီးခိုင်းနေပါဘူးဘိုးကြီးအောင်တော့ဟုတ်ပြီစာပေထိုးထားပါလာပြီကိုငပိနှလုံးချပေးပြီဘိုးပြေးมาနေတာအောင်သဖြုတ်ကောင်းတယ်ဗျာတောင်းဆိုရင်နေဘူးလမ်းမှာတော့ပေါ့တကယ်ပါလို့ခုနကဟိုမှာနှွင့်ပြီးပြီးချင်းညီလေးဖုံးခေါ်လိုက်တာကြသွားတယ်လေဒီပွဲလေးကလည်းကောင်းလို့မို့လို့ပါတော့เนาะဒါကိုမြန်မာတွေဒီပွဲလေးချင်းဆက်တာမှန်သွားလို့လေအဲ့ဒါကြောင့်ပါတရားတစ်ချက်မဟုတ်ဘူးဟိုဘကိုမပြီးထောင်ရင်ဟိုကောင်လေးကခလူကန်လို့မရပါဆိုလို့အဲ့ဒါကြောင့်ကိုပြည့်ကိုပဲပေးထောင်ထားတာဟုတ်ကဲ့ကိုမင်းသားကြီးပွဲပြီးသွားပါပြီခင်ဗျအဲကျွန်တော်ပြောထားတာဟိုမှာပြောထားတာဟိုမှာကျွန်တော်တို့เนาะဒါဘယ်လိုဖြစ်သွားလဲမသိဘူးเนาะဘာဖြစ်လို့လဲဘာဖြစ်လို့လဲဘာလဲဘာလဲတခြားလဲကြောဘာလဲကြောကြော်လို့မရဘူးတခြားလဲစီးတာကျွန်တော်တတ်မှတ်တော့တာတခြားလဲကြောလာရင်ဘာလဲကြောကြော်ကြော်လို့မရဘူးโอเคโอเคโอเคတခြားတော့မှခြေခွေထောင်မှကြော်လို့ရတာโอเคโอเคရတယ်ဘာလဲဘာလဲခြေခွေမရဘူးဆိုတော့ဘာသက်မလားဘာလဲကိုခြေခွေထောင်ဖယ်လိုက်ပါဖယ်လိုက်ရှိရဖယ်လိုက်ပါတော့เนาะအမတ်ဘလောက်ရှိလဲအမတ်ဘလောက်ရှိလဲအမတ်အမတ်ဘလောက်ရှိလဲကိုကဟိုဒါကြလွတ်လွတ်လပ်လပ်အားပေးလေထိုင်းနေမြန်မာနဲ့ဆိုတော့ကိုကခုနမြန်မာမြန်မာချင်းအားပေးလို့အကောင်းမှုလေးအဲ့ဒါကြီးရှစ်တယောက်နောက်တယောက်ဆောက်ရှစ်တယောက်နောက်တယောက်ဆောက်ဩတူတူဟာတူဩပါเนาะကျွန်တော်ကိုမင်းသားကြီးဘယ်သူနိုင်လဲကိုမင်းသားကြီးနိုင်ထားပါတယ်ဖိုးပြေးမာတင်လိုက်ပြီအောင်သက်ဖြိုးเนาะဖွားနေပဲဗျာเนาะအပိုင်မဲဆိုတဲ့ငပိဘက်က900လောက်ယူယူပေးတယ်ရလာချစ်ကိုကြီးအပိုင်လို့တော့ညီလေးရဲ့တွတ်ထားတာပဲเนาะဒါအောင်မှာအောင်သက်ဖြိုးကြော်မတက်ဘူးဆိုပြီးကိုတို့ကဟောလှုပ်ထားတာပါအောင်သက်ဖြိုးအောင်ပါတယ်ဗျာเนาะ2 3ပါအောင်ကမရတော့ဘူးညီအောင်သက်ဖြိုးခလိုကန်လိုက်တော့သူတို့ထိုင်းဘက်ကမယူတော့ဘူးเนาะလီဟာဘောအတန်ဖိုင်ဖို့ကလားလို့အရင်ဆုံးမာရီဘယ်အဲအောင်သက်ဖြိုးမိပြီဗျကန်နေဖ
โพตูบาเนาะจารย์โหบ้านเนเนดูอาเบจาโหบ้านเนเนดูโอเคยาบีกูมีนายกูไปตัวบ่ายครับเนี่ยเนาะมาดิทาบีพี่น้องซ่าล่ะบ่าเลยชิโกยีโอเคบ่าเนาะซาบิก็တော့ကျွန်တော်တို့ဒီဘက်တယောက်ထိုးဟိုဘက်တယောက်ထိုးပြောเนาะဟိုဘက်ပြီးနှုတ်ထိုးဒီဘက်တော့ဖိုးပြေထိုးပါဟိုဘက်မကြည့်ရဘူးဖိုးပြေမာနေထားပြီးအောင်သဖြိုးခမားနေပဲဘတ်ထားတယ်ခေါင်းမာတယ်ပြเนาะကျွန်တော်မိတ်လိုက်ပါညီမေโอเคကဲဘိုးတူပါအမတ်ကတော့เนาะကျွန်တော်တို့ဝူထားပြီးနောင်ဝင်မာနေထားတဲ့ပြီးနှုတ်ခွားပေါက်နေเนาะကျွန်တော်တို့အဲ့ဒီပတ်သက်လေးကိုရအောင်ဆဲပါလို့ဝေဖြိုးအပိုင်မဲတဲ့ဟုတ်ပါတယ်เนาะကျွန်တော်တို့လည်းဆက်တာတော့အပိုင်သဘောနဲ့ဆက်ထားတာပါဗျာဟိုပြေးမာနေလိုက်ပြီးအောင်သဖြိုးကောင်းတယ်ဗျာเนาะကျွန်တော်အောင်သဖြိုးကျွန်တော်တို့ဖွက်ပြီးတော့ဒါဆက်လိုက်တာပါเนาะကျွန်တော်တို့ကျင်းပြီကိုဖိုးပြေးအားပေးနေတယ်ဟုတ်ကဲ့ပါကျေးဇူးများကြီးတင်ပါတယ်เนาะငါပဲနှစ်ကိုလာတဲ့ဟုတ်ကဲ့ငါပဲနှစ်ပါတယ်ကြီးလားကိုပကရှိတယ်ပါကိုပကဘာရောက်နေလဲတဲ့ရေကြောင်းရောက်နေတယ်ဟဲ့လို့သားပြောတာမတားပါပါပြန်ပြီဗျာလိုက်ကူပါเนาะကျွန်တော်တို့ငါတို့ပြရတယ်ဗျာငါတို့ပါနံပါတ်2တူပါအမှတ်ကတော့တကယ်ကောင်းနေဟာတယ်ဟုတ်ကဲ့ပါကျွန်တော်ပွဲကောင်းလေးမို့လို့ပါဒီပွဲကเนาะကျွန်တော်တို့ပြောရတယ်ခုမှကလေးပဲရှိသေးတာဆိုတော့ဒီလိုစိတ်ထင်ရတာအဲဒီမဲ့ရမယ်ပေါ့เนาะတွေးထားပြီးတော့သူတို့ဒီဘက်ကလည်းအပိုင်ဆက်တာမှဆက်တာတော့ရှမ်းနေပါလားเนาะနှစ်ခတ်မယ်ပြောတော့အမသုံးသုံးခတ်တာပြဟာလွယ်ဟာလွယ်မာတင်လိုက်ပြီးအောင်သက်ဖြိုးကောင်းပါတယ်ဘိုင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 ်ခေါ်လို့ဟာခေါ်လို့ဟာလွယ်ဟိုင်းနေကုန်ပြီဆောင်နာဘေးကြီးတွေအတင်းလာလူဆွဲတဲ့ခိုင်းနေအောင်ကတော့ဆွဲပြီးတော့ဟိုမှာငုတ်တုတ်သွားထိုင်ပြီဗျာเนาะကျွန်တော်တို့အပိုင်မဲ့ဆိုပြီးလာပြီးလူဆွဲတာဗျာဆောင်နာဟိုအစိုက်တို့ပွဲမှာတော့မလုပ်ပဲလေမိသွားပြီဖို့ပြေဟာရေရပြစ်တင်လိုက်ပါလို့ရတယ်ဒုတိယပွဲပါလို့ရတယ်เนาะပထမတစ်လုံးနဲ့တာမှပါလို့မရတာပါเนาะကဲ2 5ပါအမှတ်ကတော့โอ้พี่มาเนี่ยเอาตะเผียวเอาเนี่ยเอานี่ไปชมี้ตัวพี่พี่น้องโอ้ไปกูบาเด้เลี้ยงอ่ะนี่อาปี้นี่บาเด้บัดชินเลยเด้เสยค้านกูอีอไปมั้ยห่มเด้ญีเลยเนาะไปเด้ไฟเตอร์เด้เปียงบีขัดมั้ยสู่ล่ะเด้ไม่ผิดหูล่ะเอออ่ะเตยบวยขึ้นมาบาวีชูยเนาะโอเคเดี๋ยวอมกะรอดูไฟบาครับเนี่ยเราโยมเมียมาเนี่ยไฟเนาะฝีมันตาลีโพปิอาบีนี่บาเลยโอเคบาแชมป์เนี่ยเจตุนายได้มาเนาะเราก็တော့มันชวยမျိုးก็โพปิอะติตะกาเปลี่ยนแล้วมวยคว้าล่ะพี่ครับพี่อ๋อเนี่ยครับเชียร์อ่ะโกผู่พุ้ยบลูพี่โลไลฟ์ชิมมาลาลาป่วยนี่แหละลูกโจโบเอเจนเนาะไทยก็เมียนมาละไทยละกูยี้แหละไทยมาครับเนี่ยพี่อู้มาเนาะดีกวินป่ายมาครับเนี่ยเนาะไทยมาครับเนี่ยดีกวินเนี่ยป่ายชินมาพี่เนี่ยเราพวกเมียนมาดิไทยนี่เนาะอเลอปัดลานี่แหละจากันอละอปะดิเนี่ยพันธีทาเนี่ยจากันตะกวินลงเนี่ยเราพวกเราป่ายชินตะเทဖြစ်ပါတယ်ไอ้มาพี่อู้อ่ะဆိုတာเนาะไทยลงနေတာပါဟုတ်တယ်ဟုတ်ပါတယ်ครับเนี่ยไทยကိုยีนแท้ดาดีกองนี่เว้ยတွေ့ဘူးดีတယ်กันเน่ไทยကိုอธิกจีนแท้ไปได้ดูปะไปแล้วเนาะไทยကိုอธิกจีนแท้ได้တော့ဒီกองนี้ပဲဖြစ်ပါတယ်ป่วยเสร็จไปไล่ละพี่เสียโอ้พี่เปลี่ยนค่าละเหรอวะพี่เสียนี่ป่วยแชมป์โหจีนเปลี่ยนได้ละวะนี่ป่วยแชมป์ตีเห็นเนาะแซ่ขันเอาเหมือนกันถ้าก็พายีบาเนาะเนี่ยก็พาไล่ย้ายกันเน่เอ้ยตะแกรอไลฟ์บัวกูเลยหนีกูเลยเนาะโอ้พี่กาจ๋าซีโลจีซีโลวะกูเป็นมาละเวรโลยาบาเลยเนาะครับกูอยู่เวรชูนี่တော့ဟုတ်တယ်ဟုတ်ပါတယ်လို့အပါဘိုးပြေးမနေထားပြီကန်နဲ့ပကင်းအိုးကောင်းပါတယ်ဗျာအောင်သက်ဖြိုးရေနော်ဒါငယ်ရွယ်နုပြိုပြီးတက်ကြွနေတယ်ကျွန်တော်တို့ကန်ချက်တွေပါနော်ဒီလုံးကအင်မတန်မှကောင်းပါတယ်ကိုပကင်းနဲ့ချင်းကနောက်ရောက်ဘူးတယ်ရှေးကစောင့်ဖန်ဟုတ်တယ်
เชียนเอาเต็มเอากงกบีเอเชโดพามาไปไปโอ้รีบอะไรเนี่ยน้อดูไฟบอะไรเนี่ยเตจีเปล่าเลยเตจีห้าสังอาเรบานน้อเจอรู้แล้วสับเวมูลูกอ่ะห้าสังเอามาคนละท้ายเนี่ยบีจีลาสวยว่าเลยเนี่ยเจ้าเปล่าเลยเจ้าเนี่ยมาดีจ้าว่าอะไรกี่อ่ะโอ้องเตจูโดมาเลยอ่ะน้อจูโอเคเนี่ยกระตันตียานเนี่ยโจ้ซ่าอัดทบิโรมาตินไปเลยชิงโอไปไปไหนไหนเนี่ยกันชาตัวเราเอาแต่พิวไปพิบาร์เลยไปพิวบาสอนโอ้กูเลยกลายมีอาบินเลยเนี่ยเนี่ยดาลีกูอายเนี่ยต้องยอมลงชีก้าเสียค่ายเนี่ยกูยืนมีเลยบัตรชิงอ่ะบัตรชิงอ่ะใครมาก็เอาแต่พิวครูไม่ใหญ่แต่ผู้ที่นู่นเลยสักขั้นไล่ดาราผู้ที่เดาบาร์เลยขมย่าน้องเจ้ารู้ดูสิที่อ่ะพวาเราไปของเราไปที่นั่นวันนั้นพี่ดูตอนนี้เลยคลียูรีไปชีดีอะไรรู้อย่างเงี้ยรีเดอร์ตัวนี้เอาแต่พิวซะชิ้นสั้นเนี่ยใช่มากเนี่ยดูเล็กนะดูว่าเอาว่าแค่ไหนเบาหนาตัวเอาว่าไหนอะตัวเนี่ยไหนอะตัวเนี่ยดูว่าไหนอะตัวเนี่ยเอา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 ว่าไหนอะว่าเต้าเลยเนี่ยเต้าเนี่ยดูว่า2000เอาลูกเยอะนะว่าเต้าเลยมาเนี่ยได้พี่จ้ะโอ้พี่นึกตะขาเด้ดูไฟบาไปครับเนาะพวกกูมีนายเราเปลี่ยนตัวบาพี่หมองซุยเนาะกูมีนายเราเราอองบวยเนี่ยเนาะเปลี่ยนตั้งตัวบาพี่เลหงมาเปลี่ยนตั้งตัวพี่จ้ะกูพี่มาเนี่ยได้อองตะเผาอองนูมาเลยพี่เนาะกูจีอาปีนี่เนาะตายนอกก็ได้เปลี่ยนวินลาบาพี่กูจีเด้ตีซอเออติ้งซอญีเลยอ๋อมิงลาบาโลเนาะโอเคบาเปลี่ยนဝင်ลาแกบาเนาะจูซูบาเด้โตครับพี่โหทาบีว่าเนมเบจันตะลุงชะไปเด้นาวินตินไปบีพี่นุเอมาตินทาบีโอเคแกมโอ้เอาแท้ไปจูตัวเลยเปียเนาะจนพอปิเสร็จพี่รอเบนเนี่ยถองในนี่มาอโกเอ็งจีวนยะล่ะเอ็งจีอ่ะกုံตัวเลยตัวจะโดนแค่ไหนล่ะกูจะรู้ยาสติสิบปีแล้วรู้กูปีนี้ถ้าอยู่ได้เด็ดโอเคโอเคฮะสติว่าอองตะโชว์โอ้พอเปียพอเปียปုံมาเลยมาตีนตายย้ายไม่ตีนเนี่ยกูย้ายชิ้นได้ไม่ได้อยู่กูยีตัวตัวเว้ยไปท่อมาแล้วอ่ะมาเปล่าเลยสรอกไปดูไปดูหมอหูหัวตัดตัวให้มาล่ะ3 5บาเนี่ย900อยู่มะล่ะแหละโหมิ้วกามีก้องมาเลยเปียเนาะอมัดเปล่าเลยลูกน้ําเมจิอ่ะมอฟูฮอดซอนตะมัดตะวาเนี่ยดูดิอะฮะซันสรเอาไฟ3บาอาซีกุยမျိုးมิงลาบาဟုတ်ကဲ့ပါလို့เนาะပြိတ်သက်နင်းနေတယ်ဟုတ်ပါတယ်ဗျာเนาะကိုမင်းသားကြီးပွဲပြီးတော့ပြန်သွားကြတာပါလို့ဟီနိုโอ้เสียท้าတယ်ဗျာเนาะကျွန်တော်แกปีจีเนี่ยเราออกมาแม้อเทศันซวยกုံมีจ้ะเนาะท้องไหนท้องเนี่ยชิโกจีเนี่ยโพเปรุอนายเมเนี่ยนายมาซีโลไปสู่ตองนี่บาเรโอ้โพเปรุเอโลเวตินโพเปรุโพเปรุนอกซีอ่ะโคาเลยอ่ะโตเนเนเลหม่อไปไล่เนาะตูกวาลงไอ้ตึกกันลงไม่ตัดดีโลปีนดาเมียนเนี่ยย้ายชินโซเลยตูกันลงไม่ตัดดีอะล่ะจังเนเนเลดาป้ายบนมาโทตินไปทาละกันโลไม่ได้เลยสุพวานินโลได้เลยดูอะแล้วตาย้ายชิ้นหญิดาไม่เตะซินเนาะเนาะเรนเรนเลยไปแล้วสุได้ได้จามินจีอะไปนี่บาเรโอเคบาท้ายหน่วยก็อะเตะปวยจีชုံท่าတော့ซับปวยดิเตะอ่ะเอาบาเรโลบะกินดีนี่อนายจีไปเลยอะคู่ไม่ขัดปูล่ะไม่ขัดတော့ปูไลน์หน่วยปูแล้วบัสชาโคเปซาไปปอกวาเปลี่ยนดีจ้าสิทธิ์3บาเนาะเราสิทธิ์3บาสิทธิ์3บาเนาะเราอ่ําก็တော့โคเปเนี่ยเปลี่ยนลาบีหุบป่ะเลยเปียเนาะเราเคสโคเปซาไปเนี่ยดูตะมัดเมียนมาริยะตัวไอ้ตัว6มัด3มัดป่ะโอ้เนเน่เลยป่ะเลยเปียเนาะเราตะมัดซี้อ่ะเต
เตว่าไหนตัวไหนยี่เลยเนาะเงี้ยก็ยี่เนาะเชื่อมโยงยี่เลยบอลนี่กันนี่ละเซนบีละพินโนซาบิเอาตะเพียวชาลาบีมาเดินไล่เดะเอาตะเพียวก้าวมาเลยพี่เนาะจู่ตีหุ่นหกเอ็มกันละบ้าอาบิมุจิตจิมาเลยโอเคโอเคต้องไม่ต้องအချိန်မတိလို့တဲ့ဟုတ်တယ်ဗျာကျွန်တော်တင်ကျွန်တော်ကိုပြောတော့ကြာ၈နာရီကျော်မှခတ်မယ်တဲ့နောက်ပိုင်းကိုမင်းသားကြီးတို့သွားတာလည်းလေနည်းနည်းလေးစောတော့ကြတော့၇နာရီကျော်ရှင်းမှတ်တင်းလောက်မှပွဲဖြစ်သွားတာဗျာเนาะကျွန်တော်တို့အဲ့မှာပရိသတ်အားနည်းနည်းနှဲသွားတယ်ပြောရမယ်เนาะကျွန်တော်တို့တာယုံနဲ့တခြားအဝေးကဧည့်သည်တွေလည်းလာနေရင်တန်းလန်းနဲ့ဒါပွဲကနိုင်လွင်လိုက်တဲ့ချိန်မှာတချို့ကမမီတော့ဘူးဆိုပြီးတော့ပြန်လှည့်သွားကြတာလည်းမနှဲပါဘူးခင်ဗျာเนาะဖိုးပြည့်ရဲ့โคเปี้ยเยอะยิงไฟเตอร์ก็เบดูเลยเค้าเนี่ยอ๋อว่าสัตตาจีบาเนาะอยิงไฟเตอร์เนี่ยเบจีเลุล่ะอกูจีเด้เบปวยแล้วญีเลยดีปวยก็เลุไม่มีดอกโกไม่เลุดอกเนาะเบจีอ่ะนอกปวยนี่ก็เลุมาบาเลุป่ะเนาะอกูก็ล้อๆเนี่ยดีพุ้งติเนี่ยล้วนเนี่ยโหลเลยพุ้งพอมาตาจ่องนี่เลยดีพุ้งอ่ะจ้ะพุ้งขอไล่ได้เนี่ยตันชะตัวโหลบาเนี่ยท้าย3ก็เด้กวินตอเยกวินตอเยบ่อ่อยเยกะบลูเยเด้กะซ้าตองย่ามั้ยทีเนี่ยอายีเน่รู้ตอสินอูเนาะตาပြောเลยเนาะพี่นุโออองตะผูเลยก้าวมาเด้ตะบานุดีโหลบ่ဟုတ်เด้ဗျခုมาคลีอ่ะငယ်ပါดีเด้เนาะကျွန်တော်တို့นุดีเด้ဗျเนาะဖြည့်ပေးလို့ကျေးဇူးပါကိုပါကင်ရေးတာဖြည့်ပေးပါဘောညီလေးရေဒီလိုမတ်တာမများတဲ့ခါကျတော့ဘသူပဲရေးရေးเนาะဖြည့်ပေးပါတယ်ကျွန်တော်ကိုညီလေးရေလို့သတိရပါတယ်လို့เนาะဘောလုံးမွေးနေသူများနေကန်တာတွေ့တော့ကိုညီလေးလို့သတိရပါတယ်ဟုတ်ကဲ့ကျေးဇူးပါเนาะတဲ့အေမင်ဆူဟုတ်ကဲ့ပါဗျာကျေးဇူးပါပဲเนาะမင်းသားကြီးတဲ့ဘွဲကကြေးရအကိုကြီးဟိုအရင်နေ့ကခတ်တယ်လို့ပဲเนาะ33ပဲဒါပေမဲ့ဘေးကြီးတွေတာအများတယ်လေထုံးစံတိုင်းပဲပေါ့ဘေးကြီးကတော့ဒါသတိင်းကြော်သွားတယ်เนาะဘေးကြီးနဲ့အလဲကြီးနဲ့ဆိုတော့ဒီပင်ကွင်းသားတဲ့မင်းသားကြီးပြန်သွားပြီလားဟုတ်ကဲ့ပြန်သွားပါပြီခိုင်းတွေကိုတဆင့်ချင်းဖြုတ်ထဲလိုက်တယ်ဟုတ်ကဲ့ပါကိုရင်မိုးတဲ့မြန်မာပြည်ပြန်လာရင်ဝမ်းဝမ်းဆော့မယ်မလုံးဝနဲ့မြောက်ကြီးရေနော်အကိုဝမ်းဝမ်းမဆော့တာကြာပြီလို့နော်ဝမ်းဝမ်းလည်းမဆော့နိုင်ပါဘူးလို့ဆော့လည်းတိတ်မဆော့တတ်လို့ကိုဘဲကင်ရဲ့ဖန်မတဲ့ဇင်ကိုညီလေးဒီနေ့ဘယ်မှာသွားဖားရိုက်လဲဘယ်မှာသွားဖားရိုက်လဲကိုမင်းသားကြီးအင်ကြီးလက်ဆောင်တဲ့ပေးပါအိုင်ရောတဲ့အာဟိုကကိုမျိုးပို့ခိုင်းလိုက်မယ်ညီလေးနော်စင်ကြီးမြန်မာငပိကိုဟုတ်ပါတယ်လို့တော့ပြောတယ်ခုနကိုကိုမင်းလိုက်ရောက်နေအိမ်လက်ဆောင်ပို့ပေးပါတဲ့နဲ့တဲ့အာမငါစုပ်ကိုလည်းပြောနေပြီအမဟိုမျိုးဒီမှာရှိလောက်သေးတယ်နော်အိုးအောင်ဝေးတယ်အောင်ကိုထက်ရေကိုမင်းသားကြီးကိုကပြီးသွားတာညီလေးနော်မရှိပါဘူးနော်ကိုကထင်းနဲ့ပြန်သွားနဲ့မရှိပါဘူးแกจ้ะอมัดก็တော့စစ်တတိပါပဲခင်ဗျာเนาะစာအုပ်ရရင်15ရက်လောက်တူတူလာနေဦးမယ်ဟုတ်ကဲ့ပါအောင်သူမင်္ဂလာပါအားပေးနေပါလေကျွန်တော်ကမဖြစ်မြောက်ဘူးဖြစ်နေတယ်အားပေးနေကိုကြီးအားပေးမှုရှိတယ်ကိုဖားခင်အားပေးနေတယ်အားကြီးနေလို့မျိုးမင်းဆိုเนาะဘယ်လိုဖြစ်လို့ကိုဖားခင်နေတော့ပဲပုတ်ပြေကျွန်တော်မြောက်ထိုးထားပြတမတ်တက်သွားပြီမြန်မာဘာကတော့เนาะโอ้37มาเนาะကျွန်တော်တို့အမှတ်ကတော့နာမည်ခေါ်ပေးပါတဲ့ဟုတ်ကဲ့ပါစင်ကြီးပို့ခိုင်းပေးမယ်เนาะကိုမျိုးပို့ခိုင်းပေးမယ်เนาะညီလေးငပိကဖင်ငပိလေအော်ကျွန်တော်မြန်မာနိုင်ငံငပိပါเนาะကနေပိုက်ခေါ်ကြတယ်ဗျာပုတ်ပြေချင်းတင်နေနေမှာနောက်ကိုဆွဲခေါ်သွားတာဗျာချင်းလုံးကပိုက်နဲ့တော်တော်ဝေးသွားတယ်เนาะဘာဖြစ်ဦးအစ်စ်တဲ့အစ်စ်တဲ့ကိုမင်းသားကြီးတဲ့အင်ကြီးလက်ဆောင်ပေးပါပြောထားမယ်ပြောထားပါလေနော်ကွီးမျိုးကြီးကလက်ဆောင်တောင်းမှရမယ်တဲ့ဆွဲဆွဲစားဆွဲစားထားတယ်အများနေပြီဟုတ်တယ်ဒါပေမဲ့ကို့ပွဲမှာတော်တော်ရှုံးသွားတယ်စောက်ပလုတ်တော့တော့ကိုမှန်တယ်တော့အကိုဒီနေ့ဂုံခတ်တဲ့ပွဲမှာကလေ16တွေပါနေတယ်လေကိုမွားတယ်နော်အရင်နေ့ရထားတဲ့ဟာတွေတော့နော်ကင်မရာမန်နဲ့အိမ်ငိုက်ဒီရင်နဲ့รีเอ็นตาวไลท์โดนอะยังก็มีโอเคป่ะนามีขอไปป่ะเนี่ยမျိုးမင်းစောโอเคนามีขอไปไล่ป่ะญีนี่เนาะโหยโหยโหยลุบเปลี่ยนดิกว่าปลาญาดิขั้นน่ะปลิ้นน่ะทุบพี่တော့มา
อาป้าเนาะเอาเนื้อเด็กพบยี่เซจินโดดีเลยเขาก็ยังช่วยนี่มาเลยเฮ้ยน้าวีมาดีทับีโอ้ไปทับีเนาะจอร์ดไอ้ตัวนี้ละไอ้โคละกูว่าป้าไอ้ตัวนี้ละไอ้โคละไอ้ตัวนี้ละไอ้โคละไอ้โพเนาะมาก็เราไอ้โพพี่ว่าบาบีเจนเนบีมีตัวบีพบีดูนี่ดูนี่พบีก้าวบีโอ้องเทพโชโซจีเลยสมุปกันเนี่ยดีกว่าอย่างเวลาอกูเออสมุปกันเนี่ยจะเวรเดียบเนาะยังคงงั้นปีละเขาเดียบกูซีกูซีเนาะยังคงงั้นปีบ้างเราด่าเนาะกูงั้นปีเอพบีเอองเทพโชเอดีกว่าเราจิมมี่ตัวไว้ท้ายนี่เนาะยามานายาเมย์เนี่ยนายโอเคยามาบอกว่าเซชิปีได้แล้วว่าเนาะท้ายมันอยู่รอบเอาเขมียาไม่ได้หรอกไม่ได้หรอกเนาะบัวเซียงกูไปไม่เปลี่ยนสักกูบอกยี่เนี่ยบีบก็โดนจีเน่เนี่ยโอ้ไม่ยากเราเลยนี่เลยโอเคจะโน้บิโอท้าบาร์เลยบิโอท้าบาร์เลยจะโน้บัวมาที่ท้าเลยเนาะไปดูตัวพี่พี่นุ๊กซาบิการ์เนาะเอ็งยี่เล่นอะไรได้เลยโอเคว่าเนาะพบยี่อุปยบีมาเมสซินดูเอาเลยเนาะผม only saw me เลยกูมันลูกบ้านเนี่ยดีนี่เป็นชงบีดาวเขี่ย only กูเลยเอ็งยี่เล่นเมียวจีมาเย่ได้เลยเพียงยี่เด็กเขี่ยบีเมนเนาะมาเดินทับีมีตัวพี่มีอันเดชโชพบยี่มาเดินอันเดชโชโอ้เนี่ยลีเบียเนาะจิโน่อำมาก็รอพูนายมาพูนายเนาะแกนายพูผิดว่าบาบิกงบิกงไม่ซ้อยาได้บุล่ะกูไม่ซ้อยาได้อูเปียไอ้เนบะฉันซ้อเมย์ส่วนเนาะนอกกูเอผิดผู้มาบาเนาะกูบะกินเนี่ยไอ้ญีเปียวเลยเด้กูซีโอเคบาเดี๋ยวมาจนบอดี้โอเปียวท้าบาเนาะทีนี้โหม่ามาเลยหม่านเนี่ยดูโหเลยตรุโหคอมเมนต์ไอ้บอดี้เบ้เมย์เปียวท้าเลยเปียอโกเยพี่นกกะเมียนมาลูดูမျိုးလားတဲ့ဟုတ်လားကိုတဲ့မဟုတ်ဘူးဗျထိုင်းမှာတော့ဖိနှုတ်ကကိုဘကစာပစ်ထိုးတာအဲ့ခုထိုးတာဖိနှုတ်ပါနော်ဘယ်နဲ့ဖန်ညာနဲ့တင်းနဲ့ကန်နဲ့အောင်သဖြိုးကောင်းပါလေဗျာအားနေသေးတယ်ကြည်ကျဲအောင်ဒိမကဘလောက်လဲခင်ဗျာတဲ့ကျွန်တော်တို့73မှတ်ပါဟိုညာဘူးရဲဘူးရဲကိုမှတ်တာအဲ့ဒါအဲ့ဒါမှပြေကလစ်မငြိဘူးဘယ်မှာလဲဖစာကိနဲ့ပြောနေတာဩวิกลีมิมีเนี่ยถ้าวีออโอเคป่ะแกมาก็รอ4มัด6มัดป่ะพอพี่เบเนตินเนี่ยออนทะพโชกันเลยเปียเมมานายามเลยหุบป่ะแกไอ้โพป่ะไอ้นับอ๋อนับผิวอาเป้นี่บาเลยโอเคป่ะทะยันจี้โกบะกินโกเด้1 by 1ซ้วยจินมาเลยมันเล่าบาเนฉิซันเองดิเน่เป้หลู่ซ่าดามันเน่วูโหมาโกเมนซาอีโดคูดิมาโพปี้โดเปียนชาเป้โลกันเน่บะกินกานาบีมาดินาบีพี่นุบะเล่าเล่โกงะปี้มีดาโพปี้มาดิเน่บะกินเมกานาเด้กอมาเลยพะเนาะจอนโลด่าเนาะอ๋องแทพโชเย조사อัธรู้เวคอมเมนต์จอเนี่ยเนาะกุยบักกินเนี่ยนี่เลยซอรี่ป่ะเนาะตะแจ๊ะๆก็ไม่ชี้มีโลพ้องเนาะไฟดาไฟนากำมายามาเลยဟုတ်တယ်กูကြီးရေခုမှကလေးရဲ့နှုတ်သေးတယ်ဗျာเนาะဒီပွဲစပြီးတော့ဒါပွဲကြီးစခတ်ဘူးတော့ပေါက်သွားပြန်ပြီ11 4ပါအမတ်ကတော့ကျွန်တော်တို့เนาะတကယ်တော့ဒီနေ့ဖြစ်ဖို့လီကိုလာတယ်ဟုတ်ကဲ့နိုင်လားဗျခရိုဖိုက်တာရှားနေတာအားပေးပါတယ်ဟုတ်တယ်ဗျာเนาะကောင်းရေးအခုမှငငယ်လေးပဲရှိပါသေးတယ်เนาะကျွန်တော်ပြီးရင်ပြပေးပါမယ်တဲကြီးဘယ်တော့တဲကြီးက9500ဘေးကြီးက3000ကျော်နဲ့ဆိုတော့ဒီဘွဲကအဲ6000ကျော်เนาะ1000လောက်တော့ဖြစ်ပါတယ်ဆိုတော့ဒီနားမှာလာပြီးတော့ထိုင်းနှစ်ယောက်ခါတိုင်းလိုပဲလေအလူရက်လာဆွဲတဲ့နှစ်ယောက်လည်းထိကြွားတယ်ဒီဘွဲကတော့ဂျင်းမိကြွားတယ်ဒီဘွဲက1000လောက်ပဲရှိမယ်ဗျဒါဆက်ပွဲဆိုတော့เนาะကောင်းရေးရလည်းငယ်သေးတို့ပါဖိဘကင်းစီလာပြီးတော့တော်ကီလာသင်အောင်မယ်အာမလုပ်ပါနဲ့တော့ကျွန်တော်ကလည်းနော်တော်ကီတာကောင်းတာပါလို့နော်ဖြော်ကြီးတော့ရောင်းမှရတော့မယ်တော်ကီကောင်းပြီးတော့ဖြော်ကြီးရောင်းမှရမယ်ဗျချင်းခတ်လို့တော့မရဘူးအိုးပိုက်တို့ကြည့်ရအေးချောင်းမှ17မှတ်ဗျနော်ကျွန်တော်ဟိုဘက်အမတ်မတက်သေးဘူးထင်လို့မင်းသားကြီးကောင်းကောင်းတို့ထက်တင်းပွဲဖြစ်မှာဆိုတဲ့အဲဟို
ไฟดาเปียงลูกอย่างกูยีเนาะไฟดาเปียงลูกมาขับพี่ดาวะเตะเวรอพี่ผมยาวะเลยช่วยยาได้เลยด้วยเบลูเจดูทุกเดือนมาเลยอ่ะเจดูบางทีเลยกูเลยยาได้วะเป็นเนาะองค์กับพี่ก้องเชกันเราท้องเชเดสันลูกแบบอ่ะอู้จอมิงลาบะกันจันกันเชน่าบุรีอันนี้อาเป็นนี่วะเลยอู้จอว่าคลีนนี่มาก้องลูกโซ่ตัดดาวะบิลาเชกูยีเลยมิงลาบะสิกันชิชิอาเป็นจ้าบะช่วยมีมารุเอ้ยเขาเก็บบะเขาบาร์เรอร์อะไรเนาะจันนู้โอ้พี่น้อยแต่เชียงองค์แต่พี่จูดาเลยเนาะจูดาบีมายาเล็บเสียมันลาปากเก็บเอาขมิ้นทำไมดีกุ้งอ่ะจันนู้นกุ้งมายามีมารีเนี่ยนี่ตาจ้าเนี่ยบาบีเนาะด่าพี่ดูมาเลยจริงอ่ะมีมารีแต่เป็นชีเก็บบุหรี่แบบนี้ตัวพี่ว่าไม่ตัวดูกุ้งมันก็วันนี้ว่าจีดารู้ไม่รู้เนาะจ้าจีดารู้ส่วนเลยดีกุ้งมันนี่ตัวอะไรตัวดีบ้ากูเลยไม่มาอย่าบีบีลาเลยมีเอาจีเอ๋ตัวมียาดีบาบูเลยเดี๋ยวโจลี่อะไรชีนี่บาร์เลยเดี๋ยวโจเปลโอลี่อะไรชีบาร์เลยเนาะมองว่ามาบ้าไหมเนาะนี่เลยโยนานี่เดี๋ยวโกอีโมเย่ตายานี่ด่าละเอ้ยนี่เลยเราเลยมโหบาบูโดชิมวันนี้นี่กูว่าพี่พี่นี่เลยดูเดียวบางงานนี่เลยดีเอ็ดได้ไหมเนาะตรีอะไรนี่เลยเนาะแกวิบยามีบ้ามาการอเลบันสิบาพินุตเชิงอ่ะชีนาลีมาเลยโหเดือดกางตัวบีเลยโอเคว่าอุจโยอุจโยเลยตรีอะไรบ้าป่วยกางนี่จะมาอุจโยมาลาวเนาะไปโทรนะพี่น้องวิ่งมาดีท่าพี่พี่ไปท่าเรือมีวาพี่องค์ตะพี่โกนายดีพี่น้องกันพี่พี่โอ้พี่อ่ะพี่น้องทำไมป่วยป่วยโซเรตัวเอวยาวชีตัวมาพี่เนาะอะไรฮะเอ็กโกโก้เลยยูมาลาเลยโก้เลยไม่มาอย่าพี่ละยูมาลาเลยโอ้ยเจ้าหน้ามาพี่พี่เนาะยูมาลาไม่เล่าบ้านเนี่ยจะเพ่งจะเพ่งเบาเกียร์เลยจะไปได้หรอจิโนบะเอ้ยจีนเทไรเปียกเนาะชิมาเป็นตีลาบรูเลยชิมาเป็นตีบาร์เลยชิมาเป็นอะไรมาญี่ปุ่นเชียงคันเนี่ยจะตั้งยังไงเนี่ยมีอะไรชิบาร์เนาะซีมิชิกามิชิเรตุนยาเรือเลยเชสยาจีเรสิกันเนี่ยอาบีบอร์เขาเดียบยาโกยเนาะเก๋ส่งตัดตัวบีบยาเขาลาบีด้วยเนาะเก๋จิโนบะมาในนายตัวบีบยาเก๋ออนตะพิโอออนตะพิโอออนตะพิโอแกบลูคันซ่าแหละเนี่ยดีบ่เอาญีเลยกูมาด่าเงี้ยๆเลยไม่ใช่ป่ะเนี่ยดีกองเนี่ยจารุตะเช็ดเปียวไปเลยปริตักอ่ะอายไปดิมาจี้นี่อ๋อบลูคันซ่าแหละบ่กูนี่เนี่ยดีป่วยอึดจုံไม่ใช่ดีเลยจองนี่ป่ะเนี่ยนะจองนี่ก็เลยขนาดไลฟ์ดิขนาดกูก็เจอไปได้นี่ป่ะโอ้พี่มาเปียวป่ะแกป่ะแกด่าอ่อเนาะตู้เนี่ยลิตรอีป่ะปริตักเปียวอะไรโหนี่ดิมาปริตักอ้าปีน่ะอายไปซ้ำเหมือนลูกแกถ้าพี่รอตู้นี่เนี่ยจู้ซ้ำออกมั้ยเนี่ยกูมาคลีไปใช่ป่ะเนี่ยเนาะพี่นุตะชิงอ่ะชื่อก็ส่งนี่เด้หุบป่ะเด้เปียเนาะโมกองเนาะเดพายย้ายถั่วตาลีเดหุบป่ะเดโหลเนาะจรเนาะด่าတော့โหมาอองตักอูบาอองตักอูอองตักผู่มาอองตักอูอองตักผู่ดาญีกูอยีนี่บาเนาะด่าตุญีลีอูดาปวยทุ๊ดเดปวยลีบาดีปวยอ่ะတော့เนาะเย็นเย็นบายมินดาจีปวยชื่อหยังตินไปบาอ๋อเนี่ยโอเคจรนาวปัดแท้มาขึ้นมาบาด่าတော့อุชวยทัวเนาะจรไม่มางงๆลีโหญาพี่อยู่ท่าดาบาอุชวยทัวเว้ขึ้นมาเดจรเนาะကလေးကိုမုံပေးကြိုက်ထားတဲ့ဥွှေသွားပဲဖြစ်ပါတယ်မျက်စိကျိန်းနေတဲ့အချိန်မှာမိမရသွားတာဖြစ်မယ်ဗျမင်းလေးတဲ့အကိုးတဲ့တိုက်ရိုက်လာတဲ့အခုကတဲ့ဟုတ်ပါတယ်ခုလွှင့်နေတာပါနော်ချမ်းတွေရှုံးမယ်ဒီမှာအဲ့ခေကကုံသွားပြီတဲ့ကိုကြီးရေးတဲ့ပြန်ခဲတော့တဲ့လွမ်းနေပြီတဲ့အေးပါလို့သူရရေနော်ညီလေးအဖောင်းရေတော့တိတ်မအားလို့ပါတဲ့ဟုတ်ကဲ့ဥကျော်ရေတော့နော်แกนอกป่วยแล้วบลูเปลี่ยนแก้มั้ยสัวจนตัวจี้ได้เอามั้ยเนาะอกูจนกูเนี่ยม่มมีล่ะบลูม่มมีล่ะดอโลม่มมีล่ะแล้วไม่เยเว้ยเนี่ยเลวว่ะล่ะบ่คลีอัตบลောက်เลยเฮ้ยจนเมไปบ่แม่เปียกูมาตูชีลามาจนเราเนาะ19 20ลောက်ไปเจออ๋องตะอูอ๋องตะอูอ๋องตะผู่อัตบลောက်เลยเนี่ย18ฮะ18อ๋อจนเราบอกแล้วเนี่ยว่ะเราไม่เอาแลไว้นอกกระตัยเนาะอ่าๆๆแล้วเราจนเราม้องผู่พวยไปขึ้นมาเลยကိုပြူပွဲတစ်ချက်တော့လာဖြေပေးပါဒီပွဲကိုဘယ်လောက်ရလိုက်လဲဆိုတော့เนาะကျွန်တော်တို့အတန်တိုးတိုးလေးပြန်ပြောပေးပါเนาะတအားမအောင်ပါနဲ့ကြောက်သွားမှာလို့ဒီမှာတော့ဒီစတော့မှာမွေးခွာလာတယ်เนาะမောင်မျိုးကလပ်မှာเนาะကိုမျိုးကလပ်ပေါ့เนาะပြောမဆိုရင်ဟုတ်ကဲ့ပါကိုမျိုးကလပ်ကနေပြောမွေးခွာလာမွေးခွာလာတဲ့ညီကိုတွေเนาะအားလုံးအားလုံးသူတို့ကောင်းပါတယ်ညောင်းเนาะဆန်းနေတဲ့ဟုတ်ဟုတ်ပါတယ်ဆန်းနေတဲ့ကိုပြူပွဲပဲဖြစ်ပါတယ်မေးတာဖြေအောင်နောက်ပွဲကြံသေးလားကိုဒီပါကျက်ပြေးလို့เนาะကို
ูพิวเฟ่เลยเขาบ้านเนี่ยกูพิวเฟ่บ้ากูพิวเฟ่ปริดได้เชี่ยมังไงบ้าเนาะกูบอกกินนี่เลยกันไหนล่ะโชว์เนี่ยเราไม่ควรจะโชว์มาเลยบ้าบ้าเลยท่องไงบ้ากูพิวเฟ่เลยท่องไงบ้าท่องอะไรฉันเอาเงี้ยดูลาวิยาเลยลาแกนี่เลยนี่เลยสวยเนาะแกน่าจะเดบุยอะไรบลูแกไม่บลูพี่ไม่เลยสุดาจีโน่สองจีแล้วไหมเนาะแต่กงปีเนี่ยในประเทศเนี่ยกง only boy พี่ไม่สุดเลยถ้าบินลุยไปไม่ได้เนาะจีโน่รู้เวลาที่กูพิวเฟ่ก็เนี่ยแอฟริกาล่ะโอ้บ่าวแอฟริกาโอ้จีโน่จะไปมาอู้แอฟริกาเชื่อลาไปมาน้อยเชียวแต่เราจีโน่อู้แอฟริกาไปพี่บาร์เองคนนั้นกูพิวเฟ่เนาะจีโน่รู้ด่ากูพิวเฟ่ไปอันนี้ลาแกน่าเลยกูพิวเฟ่เนาะเชื่อพี่ไปมาอเมริกาเป็นยังไงกูมุ่งตัวน่าเลยอ๋อไม่ว่าอู้ลูดีดีเนาะประเดี๋ยวชิลุซ่าละวะลูกไปอุ้มมีอะไรมาดูยาลูกมาดูยาลูกแล้วก็ผู้ช่วยกูอายเนี่ยจะพี่ยีเนาะกูแอฟริกาเฮ้ยกูแอฟริกาเนี่ยกูผู้ช่วยเช้าเราไล่เชี่ยมาแล้วว่าโอ้ลูกเนาะประเดี๋ยวดาวโซนี่ลูกวะตาเจ้ารู้เนาะเป็นเลี้ยนี่อยู่มาดูยาลูกแล้วก็ผู้ช่วยกูเขาก็เปลี่ยนเปล่าพี่ว่าไหมแกเจ้าหนูด่าเราเจ้าหนูท้ายนิวเปลี่ยนสับปูด่าไทมินิจาร่าบ้างไหมอ่ะเจ้าหนูมีมาเลยเนาะน้าอู้เลยเปลี่ยนมีลายน้าอู้เลยเปลี่ยนตัวบินเลยดูเลยเนาะเขาเด็กน้าอู้เลยเปลี่ยนตัวบินยินดีจีบเวทีนี้ละทีนี้มันชิบุระกูเอ้ยนุ่มบีตัวบ่ายไหมอ่ะเป็นน้าผิวเป็นน้าผิวด่ากูเลยซาลาบ้าเลยเนาะเจ้าหนูตู้เย็นน่ะไม่ละกูอาป้าไม่ใช่บ้านเลยปกินเนี่ยง่าเนี่ยอาบีอาจูเนี่ยง่าเดียร์เนี่ยทางเขนเนี่ยอาไม่รู้วันเนี่ยเอาแต่ผิวรอบาร์เนี่ยน้ำมีก็ผิวเฟ่เลยโอเคว่าย่อรอเนี่ยพันลิงกุ้งเนี่ยเขาเดียร์ด่าเลยพันลิงมีอบาร์เนาะพันลิงเสียอยู่นะกุ้งมาพันลิงมาจันทร์เชียงเชียงกุ้งเนี่ยเนี่ยมากุ้งเนี่ยน่ากุ้งสีอะไรวะแกจันทร์พี่นกอ่ะรอสับเชียงเวสลาบีเนาะกูตอเลบีซาเนี่ยลุล่าลุลุยาลาเลยยาเนี่ยเอเลบีซาเนี่ยลาบีดาเนี่ยที่เจ้าเองเอรากูลีมาตัวหนูเป็นเจ้าหนูพับยังตีอาเมียเนาะพับยังยายมาบ้าโกปกินเนี่ยเอซีเบก้าวายเนี่ยขัดเด็บเวลีพี่อาบีว่าเปลือยเอโกปกินยังพับบีมาเนาะเจ้าหนูโกปกินเนี่ยเอซีเบก้าวายวายเนี่ยขัดเด็บเวลีพี่อาบีบ้าซีวายเนี่ยขัดเด็บเวลีสุดหรอบลูบลูเลยมั้งดิเนาะมีเลยบลูมีเลยเลยเนาะกบีเนี่ยกงบีเบดูนายตัวเลยเนี่ยกบีเนี่ยกบีเนี่ยกบีเนี่ยกงซ้อตรงวันนั้นก็เนาะกงบีเนี่ยนายทำไงกงบีเราในมาเช่นเนี่ยกงเวล่ะไม่เอาเดี๋ยวเลยอ๋อเวล่ะนี่ตรงมาเลยไม่น่ายี่รูปยันตัวบีแล้วก็เปลี่ยนตัวบีบีอ่ะกงบีนายทำไงเนาะกบีเนี่ยกงเวล่ะชิ้นสัตว์ดาพี่อาบีบาละไอโร่เอ้ยโฮเกบาโนพี่อาบีไม่พี่อาแค่ดิสันนี่พี่อาบีโนจันโนพี่อาบีไม่โนประเดี๋ยวจะต้องสูญเสียกองทุนพี่เอาจันโนรุ่มยามาเลยเนี่ยสมาวะโนเฮ้ยมึงไม่ย้ายเอากระลงกับคำมาสอนเนาะดูรูที่ถ้าละกูรีที่ถ้าโอ้โหมามันนู่นเนี่ยมันรู้ดีนะกูยามาเลยไปชี้คงแหวนครับบุล่ะคงกระบี่คงกระบี่คงกระบี่คงแหวนครับบุล่ะในประเทศเนี่ยวันนี้เดี๋ยวร้านค้ากันนะเดี๋ยวร้านค้ากันเอากงเนาะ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 กงกบีเราเอกมันรู้เลยอ๋อ5,500ใช่ค่ะ5,500โอเคเหลี่ยมไหนเหลี่ยมไหนเหลี่ยมไหนครับเหลี่ยมอะไรแหลนเท่าเย็นเดียวครับแหลนเท่าเย็นเดียวใช่ครับคนละคนครับไทย1คนประมาณ1ใช่ครับไทย1คนประมาณ1คนครับสวัสดีครับพี่อุ้มสวัสดีครับปักเข้าให้สวัสดีครับแกนินสายชิงไปดูเนี่ยเจ้าด่าเราเจ้าที่กุ้งไปเชี่ยพี่ว่าไม่พี่บาร์เองเจ้าที่กุ้งไปเชี่ยมาไปเชี่ยมาเจ้าเนาะมิงลาบ้ามิงลาบ้าเมียงกระบ้าอันเนี่ยสวัสดีทุกคนสวัสดีสวัสดีมิงลาบ้าก็ผิวเวเนี่ยด้วยบีก็ผิวเวเนี่ยอะไรมาด้วยด้วยบัวรายยืนยิ้มดีกว่าเนาะ
กแกจโนรกงกะปี้เนี่ยกงบวยเนี่ยเปลี่ยนแปลงอ่ะจูซูมเลยเค้าเนาะเจนเรากงกะปี้เนี่ยนิมปันฉันเนี่ยกงบวยป่ะเจนเราเนาะอ๋อโอเคโอเคแกจโนรดีไล่ฉะพี่ดาเนี่ยกงบวยล้วยมั้ยเปียဘောကနေပတ်ချာဒီဘာတော့ကိုငပိเนาะမြန်မာနိုင်ငံရဲ့ဂုံပရင်ကြီးအဖြစ်ခံယူထားတဲ့ကိုငပိပဲဖြစ်ပါတယ်အပေးချာပါအောင်ခင်ဗျအချစ်စွာတော့เนาะပြိသက်ကြီးရဲ့ငပိရဲ့ဂုံကအကောင်းကြီးလည်းမဟုတ်ပါဟုတ်ကဲ့ပါเนาะလမ်းမချရချမှာလေနောက်ပွဲလွှင့်ဖို့